މި ކިޔާދެނީ ނޮވެމްބަރު 3ގެ މުހިއްމު ނުކުތާތައް. ތަމަޅައިންނާއެކު ލުތުފިއްޔާ ވަސަންތީ މާލެ އެރީ 4:15 އެހާކަން ހާއިރު. ހަމަ އެވަގުތު އެމީހުންގެ މީހެއްގެ އަތުން ވަޒަނެއް ގޮވި. މި ވަޒަނުގެ އަޑަށް ބަންޑާރަކޮށީގެ ޑިއުޓީގަ އެވަގުތުގަ ހުރި ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމް ސަމާލުކަމަށް އައި. ދުޝްމަނުގެ ޕްލޭންގަ އޮތީ ބަންޑާރަކޮށްޓަށް ކުރިމައްޗަށް ވާގޮތަށް އެމީހުން މެޝިން ގަންނެއް ބަހައްޓާ ބަންޑާރަކޮށީގެ ގޭޓު ގޮއްވާލުމަށް. ދުޝްމަނުން އެމީހުންގެ ޕްލޭނާ އެއްގޮތަށް ހަމަލާތައް ދެމުން ދިޔަ ނަމަވެސް، އެމީހުންގެ ޕްލޭން ނާކާމިޔާބުވީ ހުސެން އާދަމް ރައްދުގަ ހަމަލާ ދެއްވަން ފެއްޓެވުމުން. ހަމަލާތައް ދެމުން ދިޔަ ވަގުތު އޭގެ ތެރެއިން ބަޔަކު ރައީސް އޮފީހުގެ ތެރެއަށް ވަންނަން ދިޔަ. އެމީހުން ރައީސް އޮފީހުގެ ޑިއުޓީގަ ހުންނެވި ކޯޕްރަލް އަބްދުﷲ ޒުހޭރު ޝަހީދުކޮށްލި. 4:30 އެހާކަން ހާއިރު ދުޝްމަނުންގެ ދެވަނަ ބޯޓު މާލެ ކޮމާޝަލް ހާބަރަށް ވަން. އެ ބޯޓުގަ ސަގަރު އަޙްމަދު ނާސިރު އިން. ހުއްޓުމެއް ނެތި 20އަކަށް މިނެޓު ދުޝްމަނުންނާ ހަނގުރާމަ ކުރެވުމަށްފަހު، ކޯޕްރަލް ހުސެން އާދަމް ޝަހީދުވެގެން ވެއްޓިވަޑައިގެން. ބަންޑާރަކޮށި ހިފުމަށް އެމީހުން ކުރި ޕްލޭން ނާކާމިޔާބުވުމުން އެމީހުންގެ ދެވަނަ ޕްލޭނަށް ދިޔަ. އެގޮތުން ޑިފެންސް މިނިސްޓްރީ ގޭޓާ ދިމާލުގަ މެޝިން ގަން ބަހައްޓާ އެމީހުން ސިފައިންގެ މަރުކަޒަށް ހަމަލާ ދެމުން ދިޔަ. ރައްދުގަ ސިފައިން ވެސް ދިޔައީ ހަމަލާތައް ދެމުން. ދުޝްމަނުގެ ކޮމާންޑަރު ވަސަންތީ ވެސް މަރުވި ކަމަށް ބުނެވެނީ އެ ވަގުތުކޮޅުގެ ތެރޭގަ. އެކަމަކު އޭނަ މަރާލީ ކާކު ކަމެއް އަދިވެސް ނޭނގެ. ހަމަ އެހާކަން ހާއިރު ސިފައިންގެ ދެކުނު ކަން ސަލްޓަން ޕާކާ ދިމާލުން ދުޝްމަނުން ގޮއްވާލި. މެންދުރު 11 ޖަހާކަން ހާއިރު ރަށުތެރެއަށް ސިފައިންގެ 11 ބޭކަލަކު ނުކުންނެވުމަށް ނިންމެވި. އެބޭފުޅުން ފުރަތަމަ ނިކުންނަވަން މަސައްކަތް ކުރެއްވީ ސިފައިންގެ މައި ގޭޓުން ދެ ވެހިކަލެއްގަ. ނަމަވެސް އެ ގޭޓު ތާށިފައިވުމުގެ ސަބަބުން ޕޮލިސް ގޭޓުން ފައި މަގުގަ ނުވަ ބޭކަލަކު ނިކުންނެވި. އެތަނުން ތިން ބޭކަލަކު ޝަހީދުވެވަޑައިގަތް. މިހާ ހިސާބުން ދުޝްމަނުންނަށް އެމީހުންނަށް ކުރި ނުލިބޭނެކަން ޔަގީންވުމުން ދައުލަތުގެ މިނިސްޓަރުންނާ މުހިއްމު އެހެނިހެން ބޭފުޅުން ރަހީނު ކުރުމުގެ މަސައްކަތް ފެށި. އެގޮތުން އޭރުގެ ޓްރާންސްޕޯޓް މިނިސްޓަރ އަޙްމަދު މުޖްތަބާގެ ދެކަނބަލުންނާ އާއްމުންގެ ބައެއް މީހުން އެމީހުން ރަހީނު ކުރި. ރޭގަނޑު 8:30 ހާއިރު ދުޝްމަނުންގެ ހުރިހާ ހަމަލާތަކެއް ހުއްޓާލައިފި. 9:30 ހާއިރު ކޮމާންޑަކާ ނުލާ ބަޑި ނުޖެހުމަށް ސިފައިންނަށް އަމުރުކުރި. ހަމަ އެހާއިރު ދިވެހި ސިފައިންނަށް އެހީވުމަށްޓަކާ އިންޑިއާ ސިފައިންގެ އަސްކަރީ މަތިންދާ ބޯޓެއް ހުޅުލެއަށް ޖެއްސި. 11:20 ހާއިރު މާލެ ފަޅުތެރޭގަ އޮތް އެމްވީ ޕްރޮގްރެސް ލައިޓް ހައިޖެކްކޮށްގެން ދުޝްމަނުން ލަންކާޔަށް ފިލަން ދިޔުމަށް ދަތުރު ފެށި. އެމީހުންނާ އެކީގަ ދިވެހި ރަހީނުން ވެސް ގެންދިޔަ. އޭގެ އަނެއް ދުވަހު ހެނދުނު 7:45ގަ ދިވެހިރާއްޖޭގެ އަޑު މެދުވެރިކޮށް، ދިވެހިންނަށް ނަސްރު ލިބުނުކަން އޭރުގެ ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ގައްޔޫމް އިއުލާން ކުރެއްވި. އޭގެ ދެ ދުވަސް ފަހުން ޕްރޮގްރެސް ލައިޓުގަ ފިލަން ދިޔަ ދުޝްމަނުން އަމާން ދިން. މި އުދުވާނީ ހަމަލާގަ ދިވެހިންގެ ތެރެއިން 19 މީހަކު ޝަހީދުވި. އޭގެ ތެރެއިން އަށް މީހަކީ ދިވެހި ސިފައިން. ހަމަލާގަ ވަޒަން އަރައިގެން 39 މީހަކު ޒަޚަމްވި. ސިފައިން ދިން ރައްދު ހަމަލާގަ ދުޝްމަނުންގެ ތިން މީހަކު މަރާލި. އޭގެ ތެރޭގަ ވަސަންތީ ހިމެނޭ.